స్నానంబుల్ నదులందు చేయుట గజ స్నానంబు చందంబగున్ మౌనం బొప్ప జపించు వేదమటవీ మధ్యంబులో నేర్పగున్ నానా హోమములెల్ల బూడిదలోనన్ వేల్చు నెయ్యైచను నీ నామోక్తియు నీ పాదాబ్జరతియం లేకున్న నారాయణ నీ నామోక్తియు నీ పాదాబ్జరతియం లేకున్న నారాయణ. హే నారాయణ, నీ నామస్మరణ నీ పాద పద్మాలపై ఆసక్తి లేనప్పుడు నదులలో చేసే స్నానం గజ స్నానం అవుతుంది. మౌనంగా జపించే వేద మంత్రాలు నట్టడవిలో ఏడుపు అవుతుంది. రకరకాలైన హోమాలన్నీ బూడిదలో వేల్చిన నెయ్యి అవుతుంది. అనగా నీ నామస్మరణ నీ పాదభక్తి లేకుండా చేసే స్నాన జప హోమాలు నిష్ప్రయోజనాలు అని భావం. నా స్వామి, నీ యందు భక్తి కలిగి ఎల్లప్పుడూ తరించిపోయేవారిదే జన్మము. అలనీటందగురొంపిపై చిలికనన్నా నీటనే పాయు నాయిల పాపంబులు దుర్భరత్వము మహాహేయంబునం పొందినం బలువై జీవుని దొప్పదోగినవి ఈ బాహ్యంబునం వాయునే పులియుంగాక భవత్సు పాదజలము వృక్షింప నారాయణ. హే నారాయణ, నీటిలోని బురద మీద పడినప్పుడు ఆ బురద నీటితోనే కడుగుతే పోతుందా? దుర్భరంగా బలిసి శరీరం లోపల ఉన్న జీవుణ్ణి చెడగొట్టే మహాపాతకాలు నీ పాదతీర్థాన్ని చల్లితేనే నశిస్తాయి స్వామి. నీ అనుగ్రహం వల్లనే నశిస్తాయి తప్ప వేరే మార్గం ఏదీ లేదు. నిన్నే నమ్మి జీవిస్తున్న నరులను కాపాడు స్వామి. నారాయణ, నమో నమః, నమో నమః. తన చిత్తాబ్జము నీ పదాబ్జములకుందాత్పర్య సద్భక్తి తంతున బంధించిన బంధనంబు కథనం దుష్పాప పుంజంబులెల్లను విచ్ఛిన్నములైరంగు మహిమోల్లాసాబ్ది అయినట్టి దాసునకిం పొందును మోక్ష వైభవము దాసు శ్లోక నారాయణ. గొప్ప కీర్తి కలిగిన నారాయణ స్వామి తన మనస్సు అనే పద్మాన్ని నీ పాద పద్మాలతో భక్తి అనే దారంతో వేసిన ముడి వల్ల దాసుని పాపరాశులన్నీ తెగిపోయి నశిస్తాయి. ఆ మహిమ చేత ఆనంద సాగరంగా మారిన అతనికి మోక్ష వైభవం లభిస్తుంది. నీ యందు భక్తి కలిగి ఉండుటే అన్ని పాపాల నివారణకు మార్గం స్వామి. నారాయణ, భక్తిని సంగి కాపాడి రక్షించు. నమో నారాయణ, నమో నారాయణ. తను జీవుడు నేకమైన పిదపం ధర్మక్రియారంభుడై తనువు జీవుడు నేకమైన పిదపన్ ధర్మక్రియారంభుడై యనయంబున్మది నన్నెరుంగక తుదిన్నామాయచే మగ్నుడై తను తత్వాది వియోగమైన పిదపం దానేర్చునే నీదు దర్శనమింపారగా భక్తి వైభవ మహాసంకాశ నారాయణ. భక్తి అనే సంపదలో సాటి లేని గొప్పవాడైన నారాయణ స్వామి,
శరీరం ఆత్మ ఒక్కటైన తర్వాత ధర్మాచరణకు పూనుకొని ఎల్లప్పుడూ తనను తాను తెలుసుకొనలేక చివరకు ఆ మాయలో మునిగిన జీవుడు దేహేంద్రియాలను విడిచిన తర్వాత నీ దర్శనం చేసుకోగలడా స్వామి? ఎల్లప్పుడూ నీ దర్శన భాగ్యాన్ని కలిగించి ఈ జన్మలోనే తరింపజేయవలసిందిగా నారాయణ నమో నమః. తనకున్ సాత్విక సంపదన్విత మహాదాసోహ భావంబునన్నయంబున్మది అన్య దైవ భజనం భారంగా దూలింపుచున్ జనితాహ్లాదముతోడని చరణముల్ సద్భక్తి పూజించి నిన్ననుగొన్నంతనే కల్మషంబులడగుం గర్మజ్ఞ నారాయణ. నేను కనుగొన్నంతనే కల్మషంబులడగుం గర్మజ్ఞ నారాయణ. కర్మలను నాశనం చేసే నారాయణ, సత్వగుణ సంపన్నమైన దాసోహం అనే భావంతో సర్వదా అన్య దేవతలను భజించడాన్ని పూర్తిగా మానుకుంటూ సంతోషంగా నీ పాదాలను సద్భక్తితో పూజించగానే జీవునికి పాపాలు నశిస్తాయి. స్వామి, నీ యందు భక్తిని, నీ నామస్మరణ యందు అనురక్తిని కలిగించి ఈ జీవుని తరింపజేయాలని కోరిక. నమో నారాయణ, నమో నారాయణ. పరికింపన్ హరిభక్తి భేషజనకున్ భవ్యంబుగా మీద మీ చరణాంబోరుహ దర్శనంబుగలదే సంప్రీతి నెట్లన్న దాదరలో జోరుడుగన్న దుస్తర పరద్రవ్యంబుపై నాశలంబురయం నేర్చునే దుర్లభం బహు కృపాంబోజాక్ష నారాయణ. దయతో కూడిన కమలాల వంటి కన్నులు గల నారాయణ, ఆలోచిస్తే హరిభక్తి అనే దంబాచారం కలిగిన వానికి భవిష్యత్తులో నీ పాద పద్మాలను తృప్తిగా దర్శించే భాగ్యం ఉంటుందా? ఎలాగంటే పరుల సంపదలను చూసినంత మాత్రాన దొంగకు అవి లభిస్తాయా? ఎన్నడూ లభింపవు. ఆడంబరం కోసం కాకుండా మనసారా నిన్ను భజించేటువంటి హరిభక్తిని సగుము నారాయణ. నమో నమః. పరమ జ్ఞాన వివేక పూరితం మహాభవ్యాంతరాళంబునన్ పరగన్ని నిజ నామ మంత్రమునరన్ భక్తిన్ననుష్ఠింపుచు దురితాన్వేషణ కాలభూతము వెసందూలంగవా కట్టు వాడరుగున్ భవ్య పదంబునందుటకునయ్య వ్యక్త నారాయణ. అవ్యక్తుడమైన నారాయణ స్వామి, గొప్ప జ్ఞానము వివేకం కలిగిన మనస్సులో నీ నామమంత్రాన్ని భక్తితో జపిస్తూ పాపాలను వెదకే మృత్యువును తొలగిపోయే విధంగా వాగ్బంధనం చేసేవాడు పరమపదాన్ని పొందుతాడు. అట్టి భక్తిని ప్రసాదించము స్వామి నారాయణ. నమో నమః. సరిఘోరాంధక బోధ కారణ విపత్ సంసార మాలిన్యమున్ పరమానంద సుబోధ కారంల సద్భస్మంబుపైనోది యా నిరత జ్ఞాన సుకాంతి దర్పణమునన్ నిస్సంగుడై తన్ను దానరయంగాంచినవాడు నిన్ను గనువాడబ్జాక్ష నారాయణ. కమలనైనా నారాయణ, అజ్ఞానం వల్ల కలిగే సంసార మాలిన్యాన్ని పరమానందాన్ని కలిగించే జ్ఞానంతో తొలగించుకొని బంధాలు తెంచుకున్నవాడు ఆత్మ సాక్షాత్కారాన్ని పొందుతాడు.
మలినమైన అద్దం మీద బూడిదను చల్లి తుడిచిన వాడు తనను స్పష్టంగా చూసుకోగలడు. కర్మసంగరహితుడైన జ్ఞాని ఆత్మ సాక్షాత్కారాన్ని, పరమాత్మ సాక్షాత్కారాన్ని పొందుతాడు. నారాయణ నమో నమః. పరుషాలాపములాడనోడి మదిని పాపార్జనారంభుణై నిరసించేరికి కిడుసేక మదిన్ నిర్ముక్త కర్ముండునై పరమానంద నిషేధముల్ సమముగా భావించి వీక్షించున పరమజ్ఞాని భవత్కృపంబురయను పద్మాక్ష నారాయణ. ఓ కమలాక్ష నారాయణ, నిష్ఠురంగా మాట్లాడకుండా పాపకర్మలను చేయడాన్ని మానుకొని ఎవరికీ కీడు చేయకుండా కర్మలను వదిలిపెట్టి పరమానందాన్ని పొందడంలో కలిగే ఆటంకాలను సమానంగా చూచే గొప్ప జ్ఞాని మాత్రమే నీ దయను పొందుతాడు. నమో నారాయణ, నమో నారాయణ. ఓరునందన్ను నెరుంగు నీ ఎరుకయున్నొప్పారనే కాంతమందరయంబై పడునన్యపామినులపై నా కాంక్ష దూరత్వమున్ మరణావస్థను నీదు నామములే సన్మానంబునందోచుటల్ ధరలో నన్ని విదుర్లభంబులు సుధాదామాక్ష నారాయణ నారాయణ. చంద్రుని వంటి చల్లని చూపులు గల నారాయణ, స్వపర భేదాన్ని తెలుసుకునే జ్ఞానం, ఏకాంతంలో తనను వాంఛించిన స్త్రీలపై అనాసక్తి, అవసాన కాలంలో మనస్సులో నీ నామస్మరణ చేయడం లోకంలో దుర్లభాలు. అటువంటి దుర్లక్షణాల నుంచి కాపాడి రక్షించే స్వామి నీవే. అవసాన కాలంలో నీ నామస్మరణ చేస్తూ నీలో ఐక్యం కావాలనేటువంటి కోరికను తీర్చు. నారాయణ నామో